ကျေးဇူးရှင်မဟာဗောဓိမံဆရာတော်ဘုရားကြီးတတလူသာသနာပြုစခန်းအပတ်စဉ်လေးတရားစခန်းပွဲ၌18ရက်3လ99ရက်နေ့တွင်ဟောကြားတော်မူသောတရားတော်သူပြီးကြရရဲ့တရားတော်နောက်ဦးကြောင့်ဖို့တာတယ်နော်ဒီသူတော်မဲ့လမ်းလေးကိုဟုတ်ကလားလမ်းကြောင်းလေးပေါ်လာအောင်သူရှိရတော့လမ်းပြပေးရုံမဲ့လားဟင်တို့ကပြောနဲ့ညီစီကလမ်းပြပေးမယ်တို့ယောဂီတွေကအလုံးနဲ့အရင်လမ်းလိုက်ခဲ့ရမှာတယ်နော်ဟင်အဲ့တော့တို့ဒီဟိုဘုံလေးငိမ့်မှဟုတ်ကလားမနောအင်းလေးကငိမ့်မှာဗျအဲ့မနောအင်းလေးငိမ့်လို့မလှုပ်တော့ဘူးဆိုရင်မနောจิตာဆိုတော့တယ်ဟုတ်ကလားအဲ့မနောจิตာပေါ်လာပြီဆိုရင်โยคีโดชุตะหลอกวนเลยวนหลุชาผิดๆตะเมียหอกล่ะถั่วตอกอล่ะถั่วหลุชาผิดๆเอ้าผิดๆเนี่ยหมูล่ะผิดๆเนี่ยผิดๆเนี่ยก็ถ้าပြောတာหมูล่ะดีนานนี้กูโดดออกมาทีนะหอกล่ะเออโดดดีโหลผิดผู้ยาด้วยดีบุญได้เหงิงหมูบาหลุอะตะเลยกูตูไม่ลุออกตูทุ่งหย่องขลุติขอมาบ่เลยหอกล่ะเอ้กองเอผู้ใสแดงจาผู้ตาแลหลูอะเตเทนเอ้ตุ๊ดีก็รออปุไม่ชี้มาละมาเปียหอกล่ะบาพี่โตโรยัวเร่ก็หลุอยู่ล่ะตัวอ่ะจิ่อยู่มาหึตัวอ่ะหลุอยู่ล่ะเตเนเฮ้ดีก็จิ่มาหลุมาหมดผู้ตัวเตเนเฮ้เฮ้ตะกายัวเด้ก็อลุติก็ยะผู้หลุทาตัวอ่ะปี้อยู่เทนเฮ้ဟင်တို့ကသိဖို့ဟာရရကလုတာရဖို့ကွာတယ်ထင်တယ်ဗျာဟုတ်ကလားအလုံးချင်းကွာလို့ရှိရင်လက်ချင်းရောခြေချင်းရောကွာမှာပေါ့ဗျာဟင်ဟုတ်ကလားဗျာအဲ့တော့ဒီခေါင်းလေးအေးတို့တိတ်ကလေးထိုင်ကြနေမှာလားဗျာဟုတ်ကလားဗျာအဲ့ခေါင်းအေးကိုသိထိုင်ကြဖို့ကဘဝင်ချမှာရမှာထင်တယ်ဗျာဟင်အဲ့ဘဝင်လေးကိုကိုကြည့်ကိုဝတ်နေမှာဟုတ်ကလားအဲ့ဒီတော့သူတရားရဲ့ဘဝင်လေးနှုတ်ချစ်ကွာဟုတ်ကလားဗျာအဲအဲလူဖြစ်ပြီးတော့မှဒီတို့မနောအိမ်ကငိမ့်ပြီးတော့ဟိုနှလုံးသွေးရဲ့အပေါ်မှာရှိတဲ့ဒီမနောจิตတ်ခွာလေးကဟိုကြည်လင်တော့ပါလာမှာလေဟင်ဒါမှမိမိခန္ဓာကိုယ်ဘယ်ကဖြစ်လိုက်ဖြစ်လိုက်ဘယ်နေရာကနှမ့်ပြီးအချက်ပြလိုက်ကြားလိုက်ကြားလိုက်တဲ့နေရာကိုအာရုံပြုလိုက်ရင်ဒီမနောကွက်ကလေးတွေမှာလာဖြစ်ဖြစ်ပေါ်မှာလေဟိုဝင်နေထွက်လို့မှမဟုတ်ဘူးဒီခန္ဓာကဘဝဖြစ်เบิกน่ะปะๆๆลาดนะบโหฐานะชุบที่มโนจิตตามาเทนะเฮ้ป้องก็ตบอกูบอลุงอ๋อชุไหนปุสิญญะไสตะอติมโนวินญีมาราชีเด้ปกละบะอะเพียงก็มีติปี้ๆตัวติอยู่ไม่ตันนะเลโตสารุรโออะเพียงก็ชื่อได้ติดีก็อะปยากตะลูกขอเด้หิอายุโหตัวจังดีแล้วไม่จังสิไหนมุทรงแล้วไม่สุขะไหนมุตรงแล้วไม่ตรงตันไหนบะปกละเอริอะเพียงมโนจิตตะกะรีชีมาชื่อนี้เด้တဘောကိုပေါ်ထုတ်ပြီးသိနိုင်တယ်မနောဝိညာဉ်ဆိုတာဒါကအာဒါကညာခွေးသံသိတယ်အစ်ပေါ်နိုင်တာလေသူ့မှာဆင်ញင်သိတဲ့ရှိပြီးဟုတ်ကလားသုံးတာသိတဲ့သူ့မှာရှိပြီးဟုတ်ကလားဗျာဒါလေးပေါ်အောင်တို့ရမှာပါတယ်ဟဲ့အဲ့တော့သူပေါ်အောင်တို့ဘာလို့ရမှာမတော်ဆိုကိုပဲကာတို့မျက်စိမကသာနဲ့ပသမကသာနဲ့ဟုတ်ကလားဗျာအစ်စိတ်မကသာနဲ့ကသာသုံးမျိုးထင်တယ်ဟဲ့ဟင်ဒီကသာသုံးမျိုးတမျိုးမျိုးကိုတို့ကစားမိတမျှကာလပါလုံးဘဝင်လေးပဲတော့မင်းမှာမဟုတ်ဘူး။ဒီဘဝင်လေးမင်းမင်းတမျှကာလပါလုံးယောဂီတို့ဒီကအေးမနောจิตာလက်ကြည့်မှာမဟုတ်လား။ဒီမကြည့်ရင်တို့ဘလောက်ပဲအာထုတ်နေနေကိုအာထုတ်တာရဲ့အကြောင်းချင်းတာသိနေမှာမလား။သိနေဘူး။ဟုတ်ကလားဗျ။ဒီအဲ့တော့တို့ကပြီးဖို့လုပ်တာဆိုရင်ပြီးမှာပြီးမှာလေ။ဟုတ်ကလားဗျအဲ့တော့ပြီးဝေရတဲ့တို့ဒါအခြေခံမရှိမဖြစ်တာဟုတ်ကလားဗျအဲ့တော့တို့ပြီးကြတဲ့ရက်ဒီကတို့ယောဂီတွေမိတော့ဝင်တော့ဘယ်လိုနေတော့မနေ့ကမိတော့လည်းဒီလူပဲဒီကနေ့မိလည်းဒီလူပဲမျက်ပြင်းကမိလည်းဒါပဲပြောလို့မထင်တာပဲဟေ့ဘုပေါင်းကြီးဟိုစာကြီးကမဟေ့อ่ามึงดุใหญ่นี่เลยอูละว่ะโหไอ้เหยกกูโหวินเนาะเอ้ดุลุกตัวไอ้เหยกไม่ชิล่ะกว่ะอืมถั่วตอกกว่ะมีดุลุกไอ้เหยกไม่ชิล่ะเฮ้ยใช่ครับ
นี่ยถ้าเอายังโซโล่ยังจ่าละมุกลาเนี่ยลูดียาลงไปเล่าตัวนึงเนี่ยมูมองในเชิงด้วยเนี่ยไอ้บอมลาเนี่ยเนี่ยเวชิตติยาเนี่ยมาตาได้เชิงด้วยมั้ยล่ะเนี่ยเวชิตติยาลาบาได้เชิงด้วยมั้ยล่ะเนี่ยโมรุเมชิตติยาโตยีได้ยีนี่แหละโหกันยูรู้สังยองปียูรู้ด้วยมั้ยဒီမှာလဲမနှောကြည့်တာကလေးပေါ်မှာဒီရိပ်ပေါ်တာထင်လို့ပဲဟင်ဟုတ်ကလားဟိဒီမနှောကြည့်တာမှာမရှိရင်ဝင်လေရဲ့ဟိုအေးတုပ်လုပ်လူတိုင်းပြီးတယ်ဟုတ်ကလားမြင်ရလားဟင်ဟင်မမြင်သေးရင်မမြင်သေးလို့လားမှတ်တော့ဟုတ်ဖြစ်မယ်ဘယ်လိုပြောရမလို့ဘယ်လိုပြောရမလို့ဟင်အဲ့သူယောဂီတွေမမြင်သေးရင်တော့မမြင်သေးလို့လားမှတ်လိုက်တော့ဟင်ဘယ်လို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 ဟာဒီရောကြီးလည်းစာကြည့်ထားတာနေမရှိဟာတော့ဟိုပုံလူကူးချတာမဟုတ်ဘူးဟုတ်ဗျာဟင်ဟင်တုံလုံးလွေလုံးလုံးဒါဆိုရင်ဖြစ်ပြက်သွားတော့ပြီနေပြီလေထို့တော့မနှောကြည့်တတ်ကမကြည့်သေးတဲ့အတွက်ဟင်ဟိုမမြင်သေးဘူးလို့ဆိုပါမှာပေါ့တို့ပြတဲ့လမ်းသာဆိုနေဟဲ့ဟုတ်ကလားဟင်အေးတုံလုံးလွေလုံးလုံးဒါရောကြီးတိုင်းသိตามาอาจ้องถึงเลยมาอาจ้องเนาะบ่ล่ะเด้ผู้เบิกก็มโนจิตาไม่ใช่แต่ตีอ้าไม่ป่าได้ด้วยไม่มีกูถูกล่ะเอ๊ะเออไอ้ลุลุเลลุก็มาอาจ้องบ่ได้อยู่เว้ยถูกล่ะถ้าเอาอ้ําเนี่ยศีรษะอาจ้องถึงเลยเออศีรษะอาจ้องบ่ได้พี่ถูกล่ะเอ๊ะโตดอคุณน่ะก็มโนจิตาก็จีนินตอกป่าไม่ใช่รู้สิเองตู้สิผัดตั้วผัดลาลงเลยอ่ะไอ้ยังไม่เห็นได้มะล่ะเอ๊ะเออติอาลุณีเรลุขอเด้ถูกกะล่ะครับหึเออใส่ไถ่ไม่จาดีปุลุโทว่าเลยมั้ยถูกกะล่ะหึหึเออใส่ไถ่ไม่จาดีโตบวนนี่ก็หนีแต่ขาซะแล้วสรุปจีบ่มล่ะครับไอ้จีไหนมีปุหึหนีแต่หนีปีกูก็ใส่ลาไปโหมใส่ตาวุเวกาขึ้นมาทันเลยกายวุเวกาขึ้นมาทันเลยแต่เราที่ใส่หนีลาไปสรุปว่าดีอจีตากรีบอมาเลยหึမရောက်သေးရင်သွားရမယ်လမ်းဒီလမ်းလို့မှပါဟင်ဒါပဲယောဂီအာထုအာထုလေးဟုတ်ကလားအဲ့ဒီမှာတို့မိမိရဲ့တတိပီဝင်လေထွက်လေဘက်ကိုဂယုစိုက်နေတဲ့တတိရှင်ဖြစ်ခဲ့ရင်ဝင်လေထွက်လေပဲတွေ့ပါလိမ့်ဟုတ်ကလားမိမိရဲ့တတိပီဝင်လေထွက်လေဘက်ကိုဂယုမစိုက်ဘူးနှာပြီးဝါထိတ်မှာကိုယ့်ဘက်ကိုဂယုစိုက်နေဆိုဝင်လေထွက်လေရဲ့တိုက်ခိုက်မှုကြောင့်နှာပြီးပြားဖြစ်ကလေးတဖွာဖွာတရရင်ကိုလာပုံနေမှာဟုတ်ကလားဒီလိုဆိုရင်ဟိုလေဘက်ကပေါ်မလို့ပြောလို့ရပါလားကိုအားပန်းကကြိုက်ရပေါ်ပေါ်ဖို့လူရင်းမဲဟိတဘောပေါ့လားအဲ့တော့ဟိုလေနေပြီးတန်းကြီးဒီလူပေါ်မဆိုဒါကြီးလိုက်ရှားနေမှာသို့လို့ပြောတာဟုတ်ကလားအဲတချို့ယောဂီများကြတော့နှာသီးဝထိတ်မှာတတိအားကအကကောင်းနေရင်ဟိုလေရဲ့တက်ခိုင်းမှုတိုင်းနှာသီးဝထိတ်မှာဖွာကနေဖွာကနေလေတခါတည်းဟိုတို့ထုံပုံလေးဟိုခဲနဲ့ပြစ်လိုက်ပြန်ဖွာကနေထားတာပြတော့အမုံနင်းထားပလိုက်ဟုတ်ပါဘူးဟုတ်ကလားဗျာအဲဒါလေးပေါ်နေရမှာဟုတ်ကလားဒါမနောจิตတ်ပေါ်နေမှာဒီဖွာကနေဖွာကနေတို့ပစုံစိတ်ခုံလို့လေဟုတ်ကလားဗျာဟင်ဟိုထုံမုံပေါ်ခဲကြတဲ့ခါထထားပြီးတော့ဖွာကနေဖွာကနေဘောပုံလေးဒါလေးပေါ်နေရမယ်ဒါသူ့ဘက်ကလို့မှတ်ပါဟုတ်ကလားဒီဘက်ကတွေ့ရင်သူ့ဘက်ကလို့မှတ်ပါဟုတ်ကလားဘယ်ဘက်ကတွေ့ဒါဟိုမနောจิตတ်အကောင်းလာလို့ထင်လဲဟဲ့ဟုတ်ကလားဗျာဟင်မနှောကြည့်တာအကောင်းလာပြီဆိုတာဆုံးဖြတ်ပါဟုတ်ကလားတို့မဟုတ်ကိလေသာတွေအနေထိုင်ကြသွားပြီလို့ဆုံးဖြတ်ပါဟုတ်ကလားဘဝင်နေငိမ့်မှာဒီကိလေသာအနေထိုင်ကြပါတယ်ဟဲ့ဟင်ကိလေသာအနေထိုင်ကြသွားတာကိုတို့တမထဆိုသုံးပါတယ်ဟဲ့ဟင်ကိလေသာတမေတိတိတမထောမဟုတ်လားကိလေသာတွေငြိမ်တဲ့အေးချမ်းပြီးဝတ်သွားတာကိုဒါတမထခေါ်မှာမဟုတ်လားသဘောပေါက်လားအဲ့တော့တမထားရို့ထူလို့ဖို့လို့သေးလားဟင်ကိုမကလေးကွင်းမယုံနဲ့ပြီးမှာဗျဟုတ်ကလားဟင်ဒီအမကလေးတစ်ခုတည်းနဲ့သွားမှာထင်လားဟဲ့ဟုတ်ကလားဒီအမတစ်ခုနဲ့သွားမှာပါစပြီးတော့သူအလုပ်ပေးတရားပေးတဲ့ချိန်ကစအခုချိန်ထိဒီအမတစ်ခုအကြောင်းပြောနေတာပဲထင်လားဟဲ့ဟင်ယောဂီတို့ကိုရုပ်ရှားပေးပါနာရှားပေးပါမပါဘူးအနိစ္စဒုက္ခအနာတ္တကိုကျုပ်ရှားပေးပါမပါဘူးဟုတ်ကလားဒီမှာကလေးနဲ့သိသာအားလေးနဲ့မှတ်ဖို့ပဲထင်လားမှန်ပါဘူးဟင်ဒါဘုရားတို့ဟိုမနေ့နှုတ်ထားခြင်းကဟိုည
นาจีนด้วยเลยเป็นนาจีได้ตรงยาใช้เจนนาจีใช้เจนนาจีเอากระลาตาเลี้ยวตีเลี้ยวสักนี่ออกมาพูดเท่านั้นดีรู้ตัวดูสิวีห้องด้วยจริงจิวมลาแต่ติ้งเราก็พี่ได้จริงจิวมลาตาเลี้ยวดูเจนนาตาเลี้ยวจงดูที่อันสามจะใช้หน้ามือเอากระลาตาเลี้ยวดูดาวจริงจิโอ้เราสิได้พี่ผู้ว่าทุกคนลาวาได้ไหมเอากระลาเลยนี่ดูดูจาระพี่บุลูดาเท่านั้นยาพูดลูทำหมดพี่บุลูทำเอากระลาไอ้เราดูดีโอ้มโนจิตากรีบอลาลูกอ๋อพระองค์เนี่ยยิ้มีตีเล่ไทยจ้าพี่กี่ลีดารีเล่พ่อยิ้มว่าอีจันตัวพี่ตาธรรมชาติเลยเอากระลาไอ้เราดีธรรมชาติออกมาออกมาตีจริงมีมีชูเกะมาโอ้ยาเจนนี่ไม่บอมาบอเนี่ยทุ่งชาจับดูมามีมีเลยดูลาเลสิคำหนึ่งเลยตาไปหมดละนี่ตาบุญดีเลยเอากระลาเออโอ้ประตูกระตาบอบอเลยโยบิดาถึงเลยเฮ้ยนครกระตาบอบอรีกระตาบอบอบัวเฮ้ยมาบอเนี่ยแต่มาท่าครับมาเอาไม่รู้ดับมาตกเฮ้ยแต่ที่มาตาได้รู้ดับมาตกเฮ้ยมาอ้ามาพี่ดีบุรุดับมาตกเฮ้ยเฮ้ยเอเราโยบิโรกูกูไรนาเดียติโลยาบาร์ถึงเลยเฮ้ยเฮ้ยกูกูไรนาเดียติโลยาบีกูเชียงยาติโลยาอยู่กูเอามาถึงเลยเฮ้ยเบลูเบลูเบลูถ้าผมยากมากขันยักษ์สีใบนี้มาบาดาโนใบบาดาโนใบบาดาบาดเวทนะเอามาบาดาลูเร่เอามาเอลูกสาวมองให้ผู้จ่าผู้จ่าจะไม่ยอมมั้งเอ๊ะอ๋อมีตาเร่ยาสีอ่ะไม่ยอมมองยามเองเอ๊ะเออธรรมชาติโหมโหสว่าด่าเด้อล่ะสิทธิ์จีราโหธรรมชาติโหล่ะเด้ถูกป่ะไอ้นมัยบ่อนี่ล่ะก็สิทธิ์จีจองจะเนี่ยนมัยหิโหเตียาจะบ่จะกันแล้วบ่ฮู้สิทธิ์จีไม่จีโหตูก็ป่ะนี่แหละเลยสิทธิ์จีไม่จีโหตูก็ป่ะนี่ล่ะโหสิทธิ์จองโหตูก็ป่ะนี่ล่ะทีนี้หิหิมีมีสิทธิ์จีบีไม่จีได้บุตีบีไม่ตีได้บุตูดันก็ป่ะนี่เด้ตบบ่าวหิเออไอ้ดินมัยกะเรบ่อนี่บีปอล่ะหิพอนี่พี่อุ้มมาเมื่อดูโอ้มาขาดสังงานมันนี่นายว่าเรามาพอเลยตัวเองเอ๊ะธรรมดาอ้ามก็ไม่รู้มาทำจะรู้มาเมื่อไหร่เนี่ยเขาก็ได้นี่พี่รอดูอายุมาลีบอลาลุดูมุดดีอาจารย์ว่าลุจับว่าเลยยันเสียหนวดยกตัวได้ชาเนี่ยบุตรีมาบุตรีมาเออเราต้องอ่านให้ดีเลยรู้มาตัวบอกละเออดูดารีแทงไล่พี่ไทยไหนไทยไหนเนี่ยบ่อนี่สิว่าเนาะถูกล่ะพี่รอบริกรรมอยู่ไล่ดิไทยลงมาโหตะมินนี่เปีย2มินนี่เปีย3มินนี่เปียดีแล้วก็สิดีดิตูปัดเสร็จทุกหมดกูป้อล่ะดิถูกล่ะเนี่ยดีโตตอตอกูยิงแจ่ลาไปโตตบทามั้ยเอ๊ะมินิบายเพิ่นขอไปมินิบายเพิ่นบ่โหบริกรรมอยู่ดิมินิก็โหชุบะมาใส่แต่ตาเนี่ยบ่พี่ยะถ้ากูว่าจีนีโลป้อล่ะบ่ล่ะเฮ้เอ๊ะอีอองลุโทอโทลุโพลุดีล่ะเอ๊ะบ่มีดิถูกล่ะครับยอกีตุเอ้อดาเลกูหมี่ไล่ตัวลุผิดสิโหมอายุตะคุกุกะอด้วยเนี่ยผิดสิอี้เนี่ยผิดสิท้อท่องไล่ลุผิดสิจอกตัวชะชิงอายุตุชะชิงกว่าดิโลสุยิงแจ่ดีถึงสิเอ๊ะกูเนี่ยยินนี้ได้ตังเงินจิงอ่ะเฉยไม่ยึดขอลุยาดุถึงล่ะเอ๊ะดิโลสุยิงแจ่ดีโลตบทาเอ๊ะแกลงมาไม่อยากได้ผู้สู้เองตู้หูบักก็นมัยบาปอนี้นี่นาดียาก็ไม่หลบบาเนี่ยโกลุกก็ไม่หลบบาเนี่ยตู้กูไล่จริงเลยทีนี้เนี่ยเปลี่ยนไปแล้วจอกตัดบาเลยวิ่งเลยจอกตัดบาถูกป่ะล่ะตู้ยิ้มมาเนี่ยเนี่ยยิ้มลาวะไม่ยินดีกินตู้ตอมกินเนี่ยตบบอกล่ะโหมันแม่แม่ผ่แต่โลอัยยบ่อเยมันไม่กี่อ่ะนะทีนี้มันกี่นี่อัยยกะไปโลโตเส้นตาดิทีนี้มันกี่นี่ไอ้ไอ้ถีชาเลยมันมันหลบป่ะนะบ่บ่พี่ชุกวยมันมาใส่แต่หลูบ่ยินกูชุกวยผิดแต่หนาที่ว่าใส่กูมันหลบป่ะเด้ถูกล่ะถ้าต่อแม้ทุกตะไทด้วยกูมีมีใส่กาย้ายยินย้ายมาหลุยินยินยินมาหลุตุ๊กจะนมัยหาต๊อกมาใส่มั้ยถ้าใส่ย้ายยินกูแล้วกูจ้อป่ะไม่ได้มั้ยทีนี้เฮ้ยหิพี่รอมีมีใส่โหธนาอาจะลายินตะมิ้วแตกบ่ยินตะมิ้วดีโลเลยอจาแต่กูเลยใส่จองกูเปล่าๆนี่เลย
ไม่รู้เรื่องเลยนะโอ้เรื่องนี้ดอกนี่นี่ดูยอมมาดูเบียร์เลยดูละนี่นี่เล่นยาอะไรบ้างมาฮะนี่นี่แต่ละที่เยอะคุณอาเจอเลยใหญ่ใหญ่ยังไงเนี่ยตุนไม่ขับยองหิมะไปโอ้กระดีรูดบ่มาหรือมั้งตัวเบาๆละนี่แต่ละมาจะทารุยามละนี่ยามุยานี่เราได้ดูเบลูบอลนี่นี่กันเล่าเพียงนี่นี่กูชูเวกูแล้วมันก็ปานเองตัวเบาๆปล่าเอ๊ะชูเวกเนี่ยมาติดเจลูบอลเลยหากูแล้วมันก็ปานกูชูเวกตาลีเนี่ยกูตีน้ำไม่กูยิ่งเจ็บอมวยนี่อามาถึงไหนเอ๊ะน้ำไม่กูจีเวกยิ่งเจ็บอมวยนี่อามาถึงไหนน้ำไม่ยิ่งเจ็บเนี่ยยิ่งเจ็บลูกมาเลยดอกสิลูกเท่ไหนตีเนี่ยน้ำไม่เนี่ยดูดูเวกหมดละโอ้กล้าเนี่ยเอ๊ะตาลีกูบุ้งมวยจะลูกมวยนี่อามาโอ้กล้าเนี่ยตบบ่าวปล่ะเอ๊ะมันลุตะผู้ลูกก็เปล่าเสียหลุดีล่ะล่ะเอ๊ะถ้าชาอยู่อ่ะมาล่ะมาอ่ะมาล่ะเอ๊ะมาอ่ะมามาอ่ะมามันมาตะบ่มากูเปล่าล่ะว่าทีโลลุอยู่ว่าลุเปล่าล่ะเอไอ้มันมันตันเนี่ยดูอ่ะแล้วกูดูเปล่าพี่เอ๊ะพี่ก็บ่ารู้อจวาตมาเนี่ยจะจวาเปโลดิป่ะโหโลดิป่ะป่าแท้นี่เอ๊ะจวานี่ก็ป่าอีกล่ะดูดิเอ๊ะป่าล่ะเออน้องก็หาดิก็ไอ้ลุดิด้วยเชิงทางเนี่ยป่าล่ะเฮ้ตูรอบยองในเนี่ยงาดอกเป็ดเนี่ยปลาล่ะพี่ปลาล่ะเอ๊ะเอราจีเนี่ยลงยอหึนี่เวมลามิงล่ะเอาหกล่ะพี่เวมเวมล่ะมาดอกหึตะดิจอกบ่อเลยอุษาเลยลูกินไปเนี่ยลงยังกามิฐานะเต็มเลยกามิฐานะพี่อดาเว้ยอดางาญูหนองอาจารย์เต็มเนาะขอไปบ่าหกล่ะพี่ลูกินไปเนี่ยลงดูอย่าหูมัคคันญินไปเนี่ยลงตาแล้วอย่าบาระอดาเว้ยทีนี้อะดางามอยู่แล้วมาเลยถูกล่ะครับเออบ่ามันบ่าหูพี่รอตะคาชี้ไปอย่าแกกางคาตรีงี้พี่ชูเวเนมาตะกรีหมายหมายเนี่ยเตะตัวรอบอล่ะพองางกูหาได้บ่อยกูหาได้บ่อยเบลอดูดูกูพี่จำล่ะจอกบ่มล่ะว้ายอดตะคองซาเปียป่าได้ล่ะดีเด้หิเบลูเบลูนู้นลุงย่าเราปามาเบลูเราขณะปามาปามีละขณะลุงย่าเราชอบมาเทนขณะเบลูเบลูทำไมเอามาจะของเราเพื่อยอกว่าเราหึพี่เราดีที่ขาลีเราเนี่ยขาลีด้วยเราดาลีเนี่ยจีนเราลุงที่เรากองกูยาหึมันยังบูดาลีมุลาหิเอราสิ่งเลี้ยงจีนเรากองยาเอราบีดานเนี่ยนับจะขาดที่เราคิดเอาตัวลาลูไหมย่าย้อนละย่าย้อนละนี่หูเลยน้ำมาด้วยแต่จะเชื่อไม่ยากอำนาจการเลือดบ้ามันได้มาขำถูกละนี่แต่ตัวอำนาจคู่เวทเลยค่ะถูกละอำนาจการเลือดตีตีสิงเจมูถูกละแล้วตีสิงเจจงจ่าเดินไม่เปิดตัวบ้ามันได้มาขำมูจ่าเลยตัวบอกแค่ว่าอาทุกข์ข้าวตุกนี่กูรู้จินาลีบอกเราเลยวันตาบวชเนี่ยแต่ตีจิตเราบอกว่างามยิ่งเลยถูกละเนี่ยนี่แต่การอะไรเราทำไปนับตะขาดีโลดที่เอาตัวเราสร้างมาทั้งเงาเรียวเจ็ดสิบกี่เนี่ยผมไม่เนี่ยเลยถูกบ่มาละถูกบ่รับถูกละเอร่าน้ำมาเรื่องมาเขยตาทุกข์ถูกละคนน่ะดูเบี้ยวเกเรตายชาลีกูจะนี่คุณในจริงใช่ไหมคุณในจริงลงเลยพอหนีอ่ะถูกละพี่เราท้ายทางเนี่ยไม่ได้ไปเรื่องเลยพอหนีอ่ะถูกละนี่พี่เราอายุมาโลกที่สี่ดูมโหตะกี้อ่ะไม่ไล่ตัวหรอกพี่สิดูดิตะพี้ๆเนี่ยเป่าตัวเลยตัวมันถูกป่ะชัดๆอายุชัดๆบ่ถูกป่ะดาโดยิงแก่ไปทีนี้ไอ้ตัวยิงแก่นี่ตัวศีรษะอาพอมาตู้ไตอาดิตู้ศีรษะอาดิสมถะตางอยู่ด้วยตู้ไตอาดิวิปัสสนาปฏิเวทีนี้หึศีรษะตามัดแต่ตริเพียงตู้ๆไตไตตัวตู้ไตไตตัวดาตะกูแท้ก็ไม่ขึ้นมาจ้องจี้นี่ล่ะกูบอกล่ะဟုတ်ကလားဟိုတို့ဘာလို့နွားနှံကိုကြီးလို့တုံတုံနဲ့ရိုက်ပြီးဆက်ရတာမျိုးမဟုတ်ဘူးဟင်သူ့လိုက်တယ်ဆိုတာအာယုံတစ်ခုတည်းကိုလွတ်မသွားအောင်ကပ်ပြီးတော့တိနေတာပြောတာတယ်ဟဲ့ဟင်ဒီရှုွက်ဆိုဒီရှုွက်ကိုမျက်ခင်မပြောင်းအောင်ကြည့်နေတာကိုသူ့လိုက်တယ်ပြောတာမဟုတ်လားသဘောပေါက်လားဟင်အဲ့တော့အဲ့ဒီချိန်ကြရင်ကိုနာဝဖြစ်စီပေါ်နေတဲ့ကြက်ကနမိတ်ဖြစ်စီတိုက်ရဆိုင်ရှုဟုတ်ကလားဟင်သူရင်းကျက်နေပြီးဟိုကိုရှုလို့โอ้อวยโตงขาพี่ดีบ่าวมล่ะนี่พี่รอดู
มาอาวุมาขันในรุ่นด้วยสิ่งเพียรพอบ่าวมั้งล่ะแค่ดูมาเพียรผู้สูงใส่ลงตัวเล็กลงในยามสั้นบ้าลงนู่นหึไอช่องนี้หัวเดียจะตัวเองเลยไอช่องนี้เนี่ยมีกูอย่างนี้เนี่ยยามสั้นใส่ที่ถูกไหมจ้าวจะคู่ดีดอสิคิดว่าตู้ใส่อาเนี่ยเทวุทุนที่อ่อนเท่านั้นละทุนที่ดอตู้ใส่อาตรงว่ามาเท่านั้นตัวบ่าวสิสาอาคากิลิตันยังได้อยู่ไม่ตามในเด็กจิ้มดูถูกไหมจะมาท้าไม่เท่านั้นไอ้ดีฟีซาอาวุธที่ขันอยู่ตุ้งใจอาดงมาไอ้ดีดูย่านี่เด้อลินเมกริฟูจ้าพาสุยาตัวทุกละนาบีว่ากันตุ้งถึงเนื้อละเนี่ยเขย่าเสือดเขย่าตุ้งเขย่าเนี่ยเด็กลีเบกาตุ้งรับเนี่ยตัวใจอาสุรตัวใจเบกาสุรอาคมมาพบยาไอ้เราที่ช่องนี้ด้วยนี่ที่ช่องนี้ดีลีเนี่ยนักคอมเนี่ยใจใครดูใจใครอยากเป็นอาปอลาได้ด้วยอารมณ์ที่ไหนเนี่ยตัวมโหโอ้เทนเนี่ยมีเนี่ยใต้ใครตอบมีกูสว่าพอได้ใช่ไหมไอ้ที่มีกูที่เทนเนี่ยกูทำมีเนี่ยกูทำหมดละเอ๊ะมาจีดาเทนมีกูตามดาเทนมีกูโอ้กันละเจ้าสุดาเทนมีกูถูกไหมเอ๊ะไอ้เราไอ้ที่มีกูที่ที่เทนกูเทนจอมเบลนี่ดาเทนไหนมีจอมเบลดาเทนไหนที่มาแล้วจะบ่อนี่เด็ดนั่นไม่ดีนักข่าวสุดเลยยุบกันเนี่ยหัวแม่ตาลีเนี่ยอภูกูเนี่ยยุบกันเลยตัวประกาศดีท้อนวายเอาหมดละเอ๊ะตัวนักพูดใจใครอยากกับบ่อนี่ท้อมิ้งมิ้งกูอยากกูตาเรามาเจอหนึ่งละเอ๊ะทีน้าว่าที่จะกูรู้อยากกูตาเรามาเจอหนึ่งเออที่ยังไม่จีเนี่ยมิ้งมิ้งกูอยากพบหลังมุมติหนึ่งละเอ๊ะทีนั้นไม่กี่ดีแกเนี่ยตีราดีก็เป็นรุ่นนี้รู้ฮิจะพี่บาบามาเจอเออเออเดี๋ยวจ่าดิจ่าสวยงอจ่าบาบามาเจอเลยเจ๊เกลูเออเอาเวมาเพเพกูยี่ยงเอ๊ะตีราดีก็เป๊ะเป๊ะเป๊ะยิงมันติมาเท่านั้นแค่ปะวาระเท่านั้นเฮ้ยโอ้ดูตอนนี้อาพี่เรียกอุบมาดูมจีไก่เนี่ยพ่นหมดเท่านั้นเฮ้ยโอ้ดีเป๊ะกูถ้ามาโอ้ดีเป๊ะยิงเลยส่วนยิงตีอะไรก็ยิงปะวาระเท่านั้นถ้าเนี่ยดีเลยนะไม่กูใส่จีเนี่ยที่เนี่ยตีจอบนักลงตีเห็นมั้ยเอากระละปีจริงใจเนี่ยนาบีว่าทีเดียวหมอบ่าวเทียนช้าอ่ะคุณนาบีเรียกไทยนั่งเนี่ยบ่บ่เลยเฮ้ยมูจอบได้เนี่ยดังมากแต่ถึงจะมีรถตู้กูมาเองมาเองเนี่ยไม่ยอมจอดรถที่สี่รู้ไหมรู้จริงงบจอดรถที่สี่ตู้ที่มาขังรถจอดวันนี้ซีซ่าอารีเนี่ยกูมาทำงานกูต้องมาลุกขอกันเลยซีซ่าอาร์ก้าพาดาวน์อยู่รถเอ๊ะตู้ใดอาร์ก้าพาดาวน์อยู่รถเอ๊ะดาวน์แต่ก็พี่ว่าซีซ่าอาร์ก้าสมาธิดาวน์อยู่เลยตู้ใดอาร์ก้าปีนาโกดาวน์อยู่มาถึงนี่โอ้กันเลยเออทุกได้อาลีเนี่ยต้องจีบต้องจีบรถกูมาขันในนี้กูจะตัวเองที่จะอาเนี่ยกูจะมาทำกูเสียงสุดองไปบ่บ่สละที่รถตัวเองจะตัวเมื่อนานเนาะตีถึงนี่แต่ตัวเมื่อนานเนี่ยแต่เราดูนั่งเครื่องบินได้ถึงนี่แต่ตัวเมื่อนานเนี่ยเรานั่งเนาะนั่งบ่อยาจู่ตัวเองเนาะนั่งจังต้องจังเว้ยไม่ถึงนี่หึสาระจู่ว่าละเลนั่งเอากระเอ๊ะเลสว่าที่เว้นยาที่มาถึงไหนเว้นนะยาหน้ารู้ที่ถึงไหนเอ๊ะนั่งตรงนั้นนั่งโน่นนั่งไปรู้ต่อตรงอยู่เว้นมันอ๋อเข้ากันแล้วยานั่งโน่นนั่งไปตรงอยู่เว้นเข้ากันแล้วเลนั่งตัวเองตัวเลสว่าเนี่ยพอคู่ว่าดูที่ไหนเอ๊ะพอคู่นั่งพอเขาบาพอเลนั่งกูก็เป็นลูกความรู้เอ๊ะพอคู่นั่งขอรับไปเลยเออดูบอกว่านั่งยาวที่เนี่ยบอกว่านั่งตรงนั่งไปไล่หัวบูไล่มาที่ก้าเลยไล่มาเนี่ยขมยารู้หาดีเอ๊ะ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 ดีบอกว่านั่งไปว่าดูสิตัวเราบอกว่านั่งยาวมาปีจ้าพี่ถูกปะเออดูเบี้ยนั่งสุดอ่ะบอกว่าเมียงบีตัวเราลำมือขมยองนั่งที่ไหนขมยองนั่งไล่ไล่หน่อยยกีดูชอบไม่บอกคุณยามเอ๊ะแต่เราบาร์เรานั่นแต่บีบไปขันมาละชาวเวงคุยกันมาละโอ้ยน้องของมีเด็กก็ไปมาลูกโตตาสาวพี่เลยเป็นลูกหาดีเนี่ยลาด้วยดีกว่าเลยอาหกลาบยาหึแต่เราดูพยาเชียงอารอโอ้ตู้ตาดมีดีกูไอ้บะฮูนั่งกูยาวพูยาตัวบะฮูนั่งเลยลูกนั่งตัวอีพอปีตัวเถอะโอ้กลาเอ๊ะแล้วดูจะมาเสียใจมาทีไหนด้วยมีปิตาวีอันดาปะปะสิตีน่านาบุญจ้าบ้าถ้าเราอยากบุญได้หรือเปล่าเอ๊ะ
ยาตรงที่ได้บุบละเฮ้อ่าเมย์มาจองดูไม่อยากพูดอะไรมาว่าพยาครับยาเฮ้เฮ้เฮ้ไปเข้าวีตัวกิริตาชุบแทบเช็ดเส้นนี่แหละบุกุลิกูโซโลดีที่ติงอาวุกูพูดอะไรมาคุเฮ้โอ้กล้าพยาตอนพยาเดียร์เราได้ห่อจะกาจีดูรูปาละจะกมาจีดูวะเบลูบาโรไปทวีเลยกินตาชูเพชรที่เรียกสีตัวตัวก็บังดูเอากล้าพยาเอริมาดูตาหารมยาจารอไปคู่ชนะเหตุขมยาดูจารอเปล่าเนี่ยฮ่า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 โดบบีนี่นี่ไรโดนในใจในใจโดนกับพยาเนี่ยรอกี่เทนเนี่ยหึรอกี่ออกไปโอ้จะเราไปฟูเลยดูโรจะเราไปชงเลยอ่าดูหาเรื่องรอยาเนี่ยเนี่ยเนี่ยตัวดาริจาเรายอกี่หึนางาโรดิจาเราไปฟูกี่โรเทนเนี่ยโอ้กระนี่เรานางาโรดิจาเราดูยังฮันโดมยาจาเราตั้งยังไม่ยังตุเลยโยทูจาทาร์เลยไปฟูสวากิริตาเบคติดิไปฟูมูละกิริตาโอชูเพชรเชฟินีเดพยาตาโดติลุทูลุเดโอ้กระโดยอกี่ตัวจาเราตัดทีเนี่ยจิงลิสีโดตูตาเป็นไงตาจ้ารอยามรู้ตาพูดเล่นในปากกับพี่ว่าทาราเทนบอกเวลาจะตีในเชียงในตัวก็ประตูตามาตัวกิริตาตามาไปคู่เวทีโอ้ทุกยามรู้ก็ตามไปคู่ตัวก็ตัวยามรู้ตามมาเป็นเล่นในตามาตัวที่จะตีในเชียงที่จะตีเล่นในไปตามามาฟลาแต่เราไปคู่ตัวเนี่ยยอกี่ตัวเนี่ยอันนี้ราควาราเทนไงกิริตาจ้ารอกิริตาตาพูดสิเรื่องโอ้กล้าเนี่ยไอ้เราไปทวีสุยิ่งตัวเต็งเอาตีจีเรามาป่านเนี่ยกูเว้นเดะทัดเดะจากห้องกิริตาเชฟิตีนี่ได้ไหมไอ้ที่กิริตาเนี่ยลาคุณไม่ยอมเชฟิตีน่ะมั้งล่ะจากกิริตาไปทวีไปคู่กับมั้งล่ะโอ้กล้าเนี่ยไอ้เราดูพยานเลยแต่ตรงเราไปทวีไปขอเลยกิริตาเชฟินี่ตัวตุรกังบังโจรู้ทุลุ่ยโอ้กล้าอันดาตัวฟอนต์เวทยานบาปน่าจะวิดาปมันมีเวทานกว่าเลยดูดูเท่นี้นี่อันดาตัวฟอนต์เวทเลยยากเลยฟงฟงมาฟงเอาลังลุเลยเบียวลุยากโอเคละฟงบีมาฟงเอาลังลุเลยเบียวลุยากโอเคละนี่โอเคละอันดาตัวฟงลุเลยเบียวเฟตฟงลุเลยเบียวเฟตโอเคละฟงเบียเนี่ยมาฟงเอาลังเท่นี้นี่โอ้กล่าวเอ๊ะเอ้อโดดีสงเตียนบ้าโหดูหมดทุ่งไม่ใช่แล้วนบ้าโหตีนุ่มไล่จานมันไม่ไว้จานไหนหรือเปล่าโอ้กล่าวยาตาพยาเนี่ยเองโอ้มาต้อนอาเด่นนั่นคู่ชื่อจูเปียวเปียวทาราทีนี้ยาตาพี่มาจูตัวแม่นางมิสิมาปริบราตัวเราหัวทาราทีนี้เอ๊ะเอ๊ะมิสิมาปริบราตัวมิสิมาตัวเล่นนักโอ้ล่ะปฏิบัติการที่สุดเลยโอ้กล่าวเอ๊ะเอ๊ะเลนานั้นคือหนูตัวจ้าดูดูเจอได้ถึงละโอ้กล่าวไอ้เราเลนานั้นว่าลูกศิษย์เป็นนั่งเป็นลูกตัวมันเป็นลูกมีญาติที่เห็นเอ๊ะเป็นญาติที่เห็นเนี่ยหึถ้าเกิดเราตมุตราเราลงยิ่งช่างเราลูกกู้อะไรไม่ยามเราสูญตูดีรีพองที่อะไรไม่เห็นเนี่ยไอ้เราดีมาไม่กินล้างลูกนี่ที่มาปฏิบัติการเนี่ยเตียกูตุทุกอย่างใช่ไหมล่ะโอ้กล้าเปล่าเนี่ยไอ้เราตัวที่พยาบาลตมีดีก็เออเลนละสุดเลยมีที่มาปฏิบัติจริงจริงดังเชียร์มาใช่ไหมล่ะไอ้เราตัวเมื่อกี้นั่งกูที่กับโยบีมาเว้ยไม่ได้กูเสียกูป้าพี่ลูกตัวลูกคนตรงเช่นนี้ลูกโอ้กล้าเนี่ยไอ้เราเลนละจริงจริงสว่าบาดูนี่เมื่อกี้ล่ะโอ้กล้าเปล่าเอ๊ะไม่กินล่ะโอ้กล้าเปล่าเอ๊ะเอ้าดูดีมีอะไรมาไม่กินสัวลีกูไอ้ยิ่งพิจารณาสูโอ้กล้าเปล่าไม่กล้าสัวนั่งดูเลยที่เปียกโอ้กล้าพี่เราไม่จ่ายหาไม่กล้าหรือไม่รู้จะรักที่ไหนเอ้ากี่ลีดีมาเรียนดอกกิจตีดีไม่กลัวกี่ลีดารู้ตับปีชักปีตัวนี้ดารู้ไม่ที่ไหนโอ้กล้าเนี่ยตวาดาตวายกิริตามาตัดดูทุลุดล่ะตัดดาตายมาตวาดดูเบียวดาล่ะ
ู้บุญเนาะเอ๊ะวายินตะตายินตัวเราก็เจอเราทีนี้ตบบ่าวเอ๊ะไอ้ห่ากูเว้ยมักกะด่ากูเว้ยมักกินเจอเราทีนี้เอ๊ะมักกะสว่าล้ําหมดล่ะถูกกะล่ะเอ๊ะเอ๊ะไอ้เราดูทีนี้ด่ากูตัดปีตัวมาถูกกะล่ะยัดที่ตันนี่ล่ะแล้วหมอบุญหึตัวเราตัวเราไม่ตัดให้นะตัวเราแล้วหมอบุญโหลสุโลติถูกกะล่ะเปียเออดาวุฒิแม็กกินลันลูกสู่หลูบาเตียถูกกะล่ะเออดีเนี่ยมาแม็กกินเนี่ยลันเนี่ยนักู้ชื่อเลยได้มาตุแม็กกินอยู่ชื่อสุดาสู่ลันปอลาไปถูกกะล่ะแม็กกินจ้าวุฒิเนี่ยไอ้จ้าวุฒิมึงอีบาสู่ไม่อยากย้อมมาสู่หลูเอ๊ะรู้แล้วนะพวกเผ่แม็กกะตัวเนี่ยอิงกะตัวเนี่ยถูกกะล่ะเปียแม็กกะเนี่ยอิงกะเนี่ยแม็กกะตัวตุဒီအလေလမ်းကြီးကနေတွားမယ်လမ်းကြီးကိုပြောတာဆင်လို့မှန်ပါဗျာဟင်နန်းကြီးတွားမယ်လမ်းကမက်ကတယ်မှန်ပါဗျာအဲ့ဒီတွားမယ်လမ်းရဲ့အခြေခံအစိပ်ပိုင်းကိုပင်ကဆင်လေဟိပင်ကတွားအခြေခံအစိပ်ပိုင်းဟင်ကိုတွားမယ်လမ်းခကြီးရဲ့အခြေခံအစိပ်ပိုင်းထင်လေမှန်ပါဗျာဒီနိဗ္ဗာန်တွားရေအဲ့ဒီနိဗ္ဗာန်တွားဖို့ရာရဲ့အခြေခံလည်းဟုတ်အစိပ်ပိုင်းလည်းဟုတ်ထင်လေဟိဟုတ်ကလားဗျာတို့ဒီမှာဆိုရင်နဲ့ရန်ကုန်ကလည်းပါတယ်နဲ့တော်တော်များပါသိရင်လည်းတို့ရသလောက်တော့ဟင်အဝေးဝေးမျိုးတွေလေအဲပြင်မနာလည်းပါတယ်နဲ့တာပြီရောမိထီလာရောဒီဒီမန်လေးရောရွှေဘူရောတုံလို့ဟိကိုယ်နေရာဌာနအပြီးပြီးကပြောကြဆိုဒီနေရာမှာအဝေးဆုံးဘယ်သူတော့ရန်ကုန်ဟုတ်ကလားဟင်ရန်ကုန်နဲ့နာမည်ကတော့ဟင်သူတို့ရွာသွားမိတော့ရာကုန်လို့ပြောတာပဲသူဘေးကခေါ်တော့ရံကုန်နဲ့သူတို့ဒီသွားမိတော့ရာတော့ကုန်လို့ရာကုန်နဲ့ညံကုန်လားရာကုန်လားအဲရံမန်းကုန်ကြီးပဲနဲ့ဟုတ်လားဟိအဲ့တော့ညံကုန်ကလာတဲ့ယောဂီတယောက်ဘာနဲ့လာတော့အဲယထာကားနဲ့အာခမညာဟိဟိဟိလောကယောမေခမားတို့ဟိဟိဘယ်လိုဒီလိုယထာဘောကားဒီမောင်းတာလားကားဘောယထာဒီမောင်းတာလားယထာမိမှာပဲခမားကကြုတ်ကမှာပဲဟိဟိဟိယထာကားနဲ့ကြည့်ပါဦးနော်ဟိကဲအဲအဲ့တော့ခမားယထာနဲ့ပြောမလားကားနဲ့ပြောမလားပြောပြအဲကားနဲ့လည်းအာဟုတ်ပြီးဟုတ်ပြီးဟုတ်ပြီးပြင်တော်နေဝယထာနဲ့ကားနဲ့ထပ်နေတော့အဲ့တော့တို့ရန်ကုန်ကအိမ်ကထွက်ပြီးဟုတ်ကလားလားအဲရန်ကုန်ကြီးအိမ်နဲ့ထားဟုတ်ကလားကိုအေရီယာပိုင်းကိုအေရီယာကားတပိန်လိမ့်နေချိန်ဘိန်းတလိမ့်ရှိတယ်ဟုတ်ကလားအဲ့ဒီဘိန်းတလိမ့်လိမ့်နေချိန်အဲ့ဒီဘိန်းတလိမ့်ကြီးတို့ဒီရောက်ဖို့ရရဲ့အချိန်ကမှဖြစ်နေမှာဟင်တို့ဘိန်းတဘိန်းတပိန်ကို120ချိန်ဟဲ့လက်မပေါင်းလေဒါရင်သူတပိုင်းရသွားရင်လက်မပေါင်း120ချိန်ချိန်ဟဲ့အဲ့ဒါနဲ့တို့ဒီမှာရှိနေတဲ့မိုင်နဲ့ဖွဲ့လိုက်လေ။နတ်တလူရဲ့မိုင်နဲ့လေ။အဲ့တော့ဘိန်းပတ်ပေါင်းဒီမှာဆိုရင်၃သိန်းဆိုပါတော့။တောင်းနေမှာမဟုတ်ဘူး။ခမန်းကြီးခမန်းကြီး၃သိန်းဆိုပါတော့။အဲ့ဒီ၃သိန်းကြီးမှဒီရောက်မှာတယ်ဟဲ့။ဟုတ်ကလား။အဲ့ဒီ၃သိန်းဆိုတဲ့ထဲမှာအဲ့ဒီဘိန်းတလေးသာမပါဘူးလား။ဒါကသူအခြေခံဒီရောက်ဖို့ရရဲ့အခြေခံကောင်းဖြစ်နေမှာလား။အစိပ်ပိုင်းဟော။ဟင်เออดิดงเล้งโซ่แต่ปินชาแท้มาไอ้นี่ตัวโหเบ้งตะเล้งเนี่ยป่าเลยดันโหยางกงก็ถั่วขาซะเบ้งตะเล้งนี่ดินั้นตะหลู่ตั้วปุขยี้เนี่ยอฉีกางก็ขึ้นนะครับอะไสบ้างครับขึ้นไหนเลยตีไดแม้ตัวดิมัจฉะกริติฉะกะหรอกิริตาตัดปี้ตั้วนะครับตะฉะมันนี่ได้เฉยตุฮองกิริตาถ่าเลยได้อะติเนาะก็ดีเลยได้ဒါန်ဒီကိရတာတို့တစ်ချက်တက်လိုက်တဲ့ခါလေးပြီတို့နိဗ္ဗာန်သွားဖို့ရရဲ့အချိန်ကောင်းပါဘုရားအစိပ်ပိုင်းကောင်းပါဘုရားဟုတ်ကလားဗျာဟင်မက်ကင်ဆိုတာပြောတာတခြားမှမရှိဘူးစာအုပ်ထဲကပြောတာမဟုတ်ဘူးတဘောပေါ့ဗလားဟုတ်ပါဘူးဗျာဟင်အဲ့တော့ဟိုကဟိုရန်ကုန်ကလာတာလေမှရင်တုံတုံကြည့်ရင်ဒီရောက်တာတင်မယ်ဟုတ်ပါဘူးဟင်ဟုတ်ကလားသူသွားတဲ့ခကြီးရဲ့ဘိမ့်ပနှုံးနဲ့ဒီကမိုင်နဲ့ဤတဲ့နေရာရောက်มาတင်လဲဒီတိုင်းပဲသူ့ဘိမ့်ပနှုံးနဲ့ဘကိုးနဲ့ညီဘကိုးမရောက်ဟုတ်လားရောက်ပါရဲ့တောင်းဝန်ကြီးတော့ရောက်ပါရဲ့ဟင်ဘုပြင်းမနာညီနဲ့ညီတော့ရော
ตู้หนีได้เนี่ยกูตู้မျိုးนี่ตู้မျိုးนี่ก็ยอมตั้วหน่อยนะไอ้ยอมบ่มาเด้ถูกล่ะครับหิถูกล่ะครับเนี่ยโตที่นัดตู้ไม่ยอมไม่ชินเลยถูกล่ะมันนี่เนี่ยตู้เบิ่งบ้านเนี่ยมันนี่มันเนี่ยยีมันนี่ตั้วยอมมาเด้หิสกายเนี่ยยีสกายชูบุเนี่ยยีชูบุปีมาแล้วยวาลิดิยวาลิดิที่ไหนมาหมดล่ะหิถูกล่ะหิด่าพี่တို့ဒီဟိုသွားဖို့ရာအတွက်သူဘေးတပတ်ပြီးတပတ်လည်းပို့ရာတောင်းဝင်မရှိတယ်ထဲကျန်လာရှိသေးလားရှိပါဘူးအေးသူစက်အားကောင်းဖို့ဟုတ်ကလားဟင်အချိန်ကောင်းဖို့ဒါပဲထင်တယ်ဟဲ့အဲ့တော့တို့ဥပမာလေးတစ်ခုပေးကြပါသို့သူတို့ပိုက်ဆံနေတော့သုံးဘူးထင်တယ်သုံးဘူးလားပိုက်ဆံသုံးဘူးပါလေကဟင်အဲ့ခင်ဗျားတို့တို့ငယ်ငယ်တုန်းကတော့ငါးပြားသာသုံးပါကလေးဟင်အဲ့တော့ငါးပြားပြီးတစ်သိနဲ့လက်ဖက်ဝဲမယ်ရမ်းမရပါဘူးထင်းရွယ်မဲ့မရပါဘူးဒါအဲ့ဒီငါးပြားပြီတမုန်းရှိဘူးလားရှိပါတယ်ရှိပါတယ်ဘယ်လက်ဖက်တော့ဝင်လို့မရထင်းရွယ်လည်းဝင်မလို့မရခင်ဗျတော့တမုန်းရှိရမှာတော့ဟင်ငါးပြားတော့မှာကိုရောင်းလို့တို့မရဟင်ဟင်ငါးပြားတော့မှာရောင်းတယ်ဟင်ဘောပြမင်းတို့ရအောင်ကြာဘောပြရောဗျာကျွန်တော်မင်းတို့တည်းရအောင်ခင်ဗျဟင်အဲ့တော့ငါးပြားတစ်သိမှာอ๋อลบยามนี่ตะสีตําโมอยู่แล้วกันย่อนี่พี่หิไอ้นี่งาบยาสีมาก็ละเพล้วนเวลุไม่อยากทินแล้วเวลุไม่อยากหอกล่ะบยาตู้ดอตู้วริยากองๆเนี่ยตุ้ยตะเนี่ยไอ้นานาก็ตุ้ยแล้วงาบยาสีก็ลานาก็ตุ้ยแล้วก็ตุ้ยได้เนี่ยก็ก็ขึ้นงาบยาสีดิไอ้งาตุ้ยๆขะเนี่ยโหบ่าโหโบธนากองก็งาบยาสีนี่ตุ้ยได้มั้ยเยชวยงาก็อวสอยงาก็หอกล่ะဟင်အဲတို့ဘာလို့ဟိုဟိုအဆောင်ကနေဒီလာရင်ရောငုံလာရင်ငါးပြားပြီတို့တွေ့နေနေအဲဒီကပြန်ရင်ရောဟင်တွေ့တဲ့မြားငါးပြားပြီကောက်ကောက်ကောက်ဟုတ်ကလားငါးပြားပြီတုန်းကတော့ငါးပြားပြီပဲလေဟုတ်ကလားတို့တော့ငါးပြားပြီနှစ်ပြီထတော့ဟုတ်ငါးလားနှစ်ပြီရဘယ်လိုဖြစ်သွားတော့ဟင်ဟောကြည့်အင်းအားအင်းအားစကားပြောသွားလို့ခဲ့ဘုမန်ဒီတော့ငါးပြားရှိပဲဘုမန်ဒီတော့ငါးပြားရှိပဲကောက်ခဲအထဲထဲရောက်လို့ငါးပြားနှစ်ပြီထားပြီးတော့ဘယ်လိုလုပ်ဆယ်ပြားဆိုဖြစ်ပြီငါးပြီညာကောက်ပြီရင်တမန်လုံသားမှာွာဘောသာဟဲ့ဟဲ့ဟိုဆယ်ပြီကောက်ပြီရင်ဟဲ့ဆယ်ငါးပြီရဟဲ့အဲငါးပြားပြီ20ပြားဟုတ်ငါးပြားပြီ20ပြားအလိုတရားဖြစ်ရမှာတော့ဟင်ဟင်အလိုအပြားပြားတရားကလာကြောက်ပါဘူးညာဟုတ်ဟောဟောတော့ပဲပြားတရားပဲဒီကပုတ်ကလာဗျာဟင်အဲ့တော့ငါးပြားပြီးတွေတွေ့တိုင်းတွေ့တိုင်းကောက်ရင်သူ့မိတိုင်းသူ့မိတိုင်းငါးပြားဆိုတဲ့အသက်ကုန်သွားတယ်သူ့မိရမယ်ဆယ်ပြားဘာပြားဓမ္မဘာပြားငါးမျိုးဘာပြားသုံးမဘာပြားတရားဘာပြားဒီလိုဖြစ်သွားတာဖြစ်တယ်ဟုတ်ကလားဟင်အဲ့တိုင်းဖြစ်သွားတယ်အဲ့ဒါပထမဆုံး၅ရာစီကဖားရမှာလေ၅ရာစီ20ဆိုလဲပထမဆုံး၅ရာစီပါမှာပဲတင်လဲသူဒီတကြဖြုတ်ပွားရဲ့အခြေခံကောင်းဖြစ်နေမလားအဲ့ဒါတကြရဲ့စိတ်ပိုင်းကောင်းဖြစ်နေမလားဟင်အဲ့တော့ယောဂီတို့ကတကြကိုရှာမှာလား၅ရာစီအစီ20ကောက်ဟုတ်ကလားအင်းတကယ်လို့သာ၅ရာစီအစီ200ရဟင်တစ်ခေပြောကြတော့မပြားမောတာဟင်အတစ်ခေဟုတ်ကလားဟင်ဘာကြီးတစ်ခေလို့အထူးရှိသလားဒီငါးပြားပြီးအစီ200ခုဟုတ်ကလားငါးပြားပြီးအစီ200ကြီးကောက်ခိုင်းသွားရင်တော်တော်ကိုကြီးလုံးလို့ထင်ဟင်တော်တော်ကိုပင်ပန်းလုံးလို့စက်ကူလေးမှာတက်တုံညဆိုတော့တက်ခဲလို့ထားဟုတ်တယ်ကိုယ်ကလည်းငါးပြားပြီးအစီ20ဆိုဖိတ်လဲဖိတ်နိုင်နေစင်လဲစင်နိုင်နေအဲ့တော့သူ့စုစည်းအားကိုလည်းပြတော့အားဖြင့်တက်တုံညတကြဆိုလုံးထားတာထင်တယ်ဟင်ဟုတ်ကလားအဲ့တော့တကြဆိုဒီမှာငါးပြားပြီးအစီ20ကိုစားပြထားတာမဟုတ်ဘူးလားတဖယ်ဟာငါးပြားပြီးအစီ200ထင်တယ်ဟဲ့ဟုတ်ကလားငါးပြားပြီးအစီ1000ကောက်ပြီးတော့ဟုတ်ကလားအဲ2000ကောက်ပြီးရောဗျာဟုတ်ကလား2000ကောက်ပြီးတော့ဗျာတပေါင်းများခင်ဗျာအဲလုတ်လာအောင်မယ်ခင်ဗျာငါးပြားပြီး30ကောက်ပြီးရင်တပိအဲတပိရေတို့ပြီးသားရှိသလားဒီ30ကောက်ပြီးတဲ့နေရာဟိုမှာတပိလို့သွားဖြစ်တာထင်တယ်ဟဲ့သူ့ဈေးမှုရဲ့အာသွားသွားပြတယ်ထင်တယ်ဟဲ့ဟုတ်ကလားဟဲ့အဲ့တော့ငါဟိုတသိန်းဆိုဒီမှာငါးပြားပြီး30ကိုပြောတာမဟုတ်ဘူးလားဟုတ်ကလားဗျာ
นี่ไอ้เราปฐมา5ญาติพี่พี่ตะไถ่โหแล้วตูตองอยู่แล้วแท้นะตูเนี่ยฉีกางงขึ้นไหนมุล่ะอธิบายเหรอตะตองโหตะทองโหตะยาโหตะเสโหดิจักโหไอ้5ญาติตะพี่อ่ะป่ะตูซี้หมู่จองเลยตะเกลุไม่สู้เว้เนี่ยโหตะติโหตะติဆိုရင်တော့5ญาติ5ญาติไปนี่มาเว้ยဟုတ်ကလားဟုတ်ကလားဗျာအဲ့တော့ဒီ၅ပြောက်ပြီတတိကြောင့်သူကနေပြီးသူ့ပြေးလိုက်တဲ့အခါဟောသူ၅ပြောက်ပြီ30ပြေးတာပဲတသိန်းလို့ပြောလို့ရဟုတ်ကလားဟင်တသိန်းလို့ပြောလို့ရတယ်တို့ဒီမှာလဲဒီတတိတလုံးကို၅ပြောက်ပြီတတိနဲ့ပဲတွက်စီတာမှာဟုတ်ကလားတတိအပြည့်တယ်နေရာတို့ခန္ဓာဖြစ်ခြင်းကိုတင်ပြီးကြပြီးဖြစ်ပြမြင်သွားရင်တကြတော့ဖြစ်တာပဲလေဒါတော့ဒီဒုတိယမားလေးနေပဲမဟုတ်ဘူးလားပထမမြောက်စားခဲ့တဲ့ဝင်တယ်ဆိုတဲ့မှတ်ချက်လေးတစ်ချက်ကစားတာမဟုတ်ဘူးလားဟုတ်ကလားဗျာဟင်ဟုတ်ကလားဗျာဒီဟာနေပြီးတော့ထိတာကဘယ်လိုသိတာကဘယ်လိုထိတာလေးနဲ့ပြီးတာလေးအကြောင်းကိုကိုရှုွက်ထဲကနေပြီးပြီးပြီးပါပါကွဲကွဲပြားပြားမြင်သွားပြီဆိုရင်တို့ပြနေတော့ဟိဖယ်တဲ့နေရာတော့ရောက်ပြီတဲ့ဟင်ဝိပဿနာညာဖယ်တဲ့တို့တောင်းမယုံနိုင်ဘူးလားတကယ်လို့ဒီတိုင်းသာအမကလေးမအမမအမမမမဘာလုံးလုံးဆက်ရှင်သာရည်တွင်လေငါပြားသိလေးလေးတွေးတဲ့နေရာကကောက်လိုက်လို့ဟိုငါဆွဲပြတ်တဲ့နေရာရောက်လို့မက်တကျင်ကြလို့တောတာမရှိရင်တို့ပြနေတော့အရိယဘတ်ကိုတော့ຢာသွားပြီတင်နေဟိဟိဟိနှမကြရင်ထောင်းမိတင်နေဟိသုံးမကြရင်ပေါင်းပေါင်းပြားပြားတင်နေဟုတ်လားအဲလေးမကြလို့ကတော့တို့ဘဝကာမအပါရအကုန်လုံးသာပိတ်နေတယ်တပိတ်နေမလားသာပဲတော့မှာတော့ဟိဒီငါတမတ်ကပြောပါဗျာဩဗျာခမငါးပြားပဲဩဗျာဟိဟုတ်ကလားဗျာအဲ့တော့တို့အဲ့ဒီငါးပြားစီလေးပြီးခုနပထမဆုံးငါးပြားပြီးလက်ခတ်ဝင်လို့ရပါလားမရပါဘူးသင်ရဲဝင်လို့ရပါလားမရဘူးဟင်ဟင်ဒါရင်ခမရတို့ဘယ်လိုပြောအောင်လဲတန်ဖိုးရှိတော့တန်ဖိုးမဲ့လို့ပြောဟုတ်တယ်တံပိုးတော့ရှိတယ်ဘာမှဝယ်လို့မရရင်တံပိုးနဲ့ပဲပြောရမှာပဲဟုတ်ကလားဗျာအဲ့ဒါလေးဟောခု30ကိုဖာလာအိတ်ကြီးနဲ့ထည့်ထားလို့လို့ဟုတ်ကလားခင်ဗျားတို့ထားမတတ်လို့ဖြစ်စေဟင်ညီစိန်နဲ့နေရာမထားလို့ဖြစ်စေအဲ့ဒီပထမဆုံးငါးပြားစီလေးဖိတ်ရှင်ပြီးကြောက်သွားလို့ဟုတ်ကလားဒီလိုဆိုရင်သူတသိန်းလို့ပြောလို့ရပါလားတသောင်းလို့ဟောဟုတ်ငါးပြားစီလေးတတိပြောတာပဲဗျာတသောင်းလို့ဟောတရားလို့ပေါ့ဟုတ်ငါးပြားစီလေးတတိပြောတာမဟုတ်ဘူးလားဟင်ဩတသိန်းပြောမရခြင်းဒီပါစေတသောင်းတော့ရသိနာပါပဲဟင်ဩတသောင်းမရခြင်းဒီကတသုံးလောက်တော့ပြောသိနာပဲဟင်အာတသောင်းမရခြင်းလေတရားလောက်တော့ရသိနာပဲအတရားမရခြင်းဒီက30လောက်တော့ဟင်တိုင်းတခြားလောက်တော့ရအောင်ပါပဲဟုတ်ရကိုရတယ်အာဟုတ်ပဲမင်းလို့မရပါလားပြန်တွဲကြီးကိုယ်တော်ကိုတော်ကိုရာကိုပဲကိုကြကိုစကားလားဟောငါသာသိသူတစ်စီပြောတာအကုန်ကိုဇုံဇုံမောက်ခုတ်တယ်ဟင်ဒီလိုဆိုငါသာသိသူတာမိုးဘယ်လောက်ရှိရောတို့ပြောလို့ကြီးတယ်ပြောတာပါသူတို့တော့ကြီးဟာမတူပါဘူးတို့ငါသာသိလေးပဲဆိုဒီခန္ဓာတွေ့လေကြော်သွားတယ်ဟင်ဟင်တို့ဆုံးလျောင်းခွေးကြတဲ့တွေ့ဘူးလားကောက်လားဘယ်လိုဗျာဒီကောက်လားသူကညောင်းခွေးကြတဲ့မှာဟင်ဟိုစားငါနေလက်သိခွက်နာလဲတွေ့ရင်ရှင်ကောက်လားအဟုတ်ပါမလားဟင်ဟုတ်ပါမလားဒါဒီသူတော့မယုံမောင်းများဒီတော့ကောက်ရင်တော့ခုဘယ်လိုဟိဘယ်တော့ခုမီးဘယ်တော့ထောင်းလားဟင်ထောင်းလားပေါ်ပြပေါ်ပြကောက်တယ်လေပြောသေးပေါ်ပြဟင်အာအိမ်ပေါ့လုံးကြောပဲကွာဟိုမင်းနေမှာပါကွာဟဲ့ဒုနောကာတွေပေါက်တလားဟာသူတို့လည်းပေါက်တာပဲပေါ်ပြပေါ်ပြဒီဝိပါဒသမထဟဲ့ဝိပါဒနာညာဟဲ့မဲ့ဟဲ့ဖူဟဲ့လိုက်ဖို့လူတလားဒီအမှတ်ဒီမှိုင်းမှတ်တဲ့သူ့အမှတ်ဟိုပြည့်တဲ့နေရာကြက်နေရာကြက်
เนียเซทองเนียทองตองเนียตองตีเนียตีทั่วตู่ตัวละทีนะฮะถูกกะล่ะดาวูเวตุตาลุแม่กินลุต้องน่ะล่ะถูกกะล่ะเออดีอมากรีนี่เนี่ยไปตัวเนียมาทีนะถูกกะล่ะนี่ตมตาพี่กินเนาะก็ดีอมากรีนี่ตัวมาทีนะถูกกะล่ะวิบาทนาพี่กินเนาะก็ถูกกะล่ะวิบาทนาญาณเสพติสินพี่ติสินตะกินเนาะก็นี่ดีอานี้แม่ผู้กู้จินเนาะก็ที่มักลีเน่เว้ยตบอปอบล่ะนี่ถ้าพี่แม่กินนี่บัวดาบมาล่ะนี่ถูกหมั่นนี่แต่ตีลีตะลุงกูตําบูไม่สิบูโลเทมาซูโลถูกล่ะตีนี่แม่กินจ้องเนี่ยပြောတာถูกล่ะนี่นี่ยอกีโดบะกาลุกผู้ตาวยอกีโดตาวถูกล่ะนี่น้ําเปลี่ยนพี่เนาะตู่ยินสินผู้เว้ยโลดอดาโหกนี่ดาวมุตุตาที่สกาลีပြောတာเกณฑ์นาจาซูสาธุสาธุ